อ ย่อหัตถา วันทากราบน้อม ดั่งดวงดอกส้อม มธุปบุปผา ตั๋วข้าหม่อนน้อย กราบไหว้ทูลสา ไตรรัตนา สามดวงเก๊าเหง้า ไหว้เจ้าสังฆะ ครูบาอาจ๋ารย์ ต้นกองวัดงาม สั่งสอนหม่อนข้า สั่งสอนหม่อนข้า ขอนอบน้อมในคุณพระรัตนตรัย ขอนอบน้อมในคุณพระพุทธ ขอนอบน้อมในคุณพระธรรม และขอนอบน้อมในคุณพระสงฆ์ คุณพระแก้วเจ้าตังสามประก๋าน อันเป๋นสรณะเป๋นตี้พึ่งแก่พุทธศาสนิกชน พุทธบริษัทตังหลาย ขอยอมือ 10 นิ้วถวายความเคารพมายังครูบาอาจ๋ารย์พระเถรานุเถระ ครูบาสังฆะ พระสังฆาธิการ พระสงฆ์ทุกรูปทุกตน ขอความสุขความเจริญในธรรม จงมีแก่ศรัทธาญาติโยมสาธุชน พุทธศาสนิกชนทุกท่าน ธรรมสวัสดียามแลงนี้ไปยังป้ออุ๊ยแม่อุ๊ย ลุงป้าน้าอา ศรัทธาญาติโยมสาธุชนตังหลาย ในโอกาสนี้ก็จะได้นำทุกท่านเข้าสู่รายการธรรมะของตางสถานีวิทยุกระจายเสียงแม่ขจารโมเดิร์นเรดิโอ FM 94.50 เมกะเฮิรตซ์ ทดลองประกอบกิจการในประเภทกิจการทางธุรกิจ ออกอากาศ ณ อาคารเลขที่ 103 หมู่ตี้ 6 บ้านสันมนาถ ตำบลแม่เจดีย์ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ก็พบปะกั๋นในรายการธรรมะบันเทิงใจ๋ ลิงก์สัญญาณไปตี้สถานี 98.75 เมกะเฮิรตซ์ วัดห้วยตองสักเรดิโอ อำเภอจอมตอง จังหวัดเจียงใหม่ ก็ในช่วงนี้รายการธรรมะบันเทิงใจ๋ จัดโดยต๋นตั๋วอาตมาภาพ พระครูปลัดณัฐพงษ์ ฐิตวุฒศิริ เจ้าอาวาสวัดดอนจันทน์ ตำบลเวียงกาหลง อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ได้มาจัดรายการต๋ามปกติทุกๆ วันจันทร์และวันอังคาร เวลาตั้งแต่ 18 นาฬิกา 10 นาทีเป๋นต้นไป จ๋นเถิงเวลา 2 ทุ่ม ก็ในช่วงเย็นวันนี้ก็จัดรายการ นั่งจัดอยู่ตี้หน้าวัดดอนจันทน์เฮา ตำบลเวียงกาหลง อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ในช่วงเย็นนี้ก็ต้องขอสุมาอภัยออกตั๋วกั๋นเน่อ อากาศต๋อนเย็นนี้บดๆ มืดๆ ตางเวียงป่าเป้า นะ ใค่สีใค่จะเป๋นหวัดเหียสักหน้อย ก่อนเข้ารายการนี่ก็จามพัดๆ นะศรัทธา อากาศเดี๋ยวฮ้อน เดี๋ยวบดๆ มืดๆ เดี๋ยวอ่วม เดี๋ยวหนาว รักษาสุขภาพกั๋นตวย โดยเฉพาะในช่วงนี้ก็เป๋นช่วงของก๋านระมัดระวังก๋านแพร่ระบาดของไข้เลือดออก ก็ระมัดระวังตั๋ว อยู่ในตี้มีแสงสว่างเปียงพอ หรือว่าทาครีมป้องกั๋นยากั๋นยุง จะนอน จะนั่งจะนอน ผ่อทีวีก็ดี ป้ออุ๊ยแม่อุ๊ยเฮานั่งผ่อวิทยุ นั่งผ่อทีวี ฟังวิทยุก็ดี นะ ต้องระมัดระวังตวยเนาะ ยุงลาย เป๋นพาหะนำโรคของโรคไข้เลือดออก แล้วก็หลายโรคเหมือนกั๋นนะ ญาติโยม เตื้อมันครบแล้วก็แพ้ก็มี บางพ่องมีอาก๋านคัน แพ้ น้ำลายยุงอย่างต่างๆ โรคจะทำหื้อเป๋นโรคผิวหนัง โรคอื่นๆ ต๋ามมาหลายโรคด้วยกั๋น อย่างแต่ก่อนนี่ก็ไวรัสซิก้า อย่างบอกว่า มันมาตวยยุงเป๋นตั๋วนำเชื้อโรค แล้วก็โดยเฮาป้องกั๋นได้ บ่ว่าจะเป๋นยากั๋นยุงก็ดี อยู่ในมุ้ง หรือว่าในตี้มีแสงสว่างเพียงพอ บางท่านก็เปิดพัดลม ทาครีมกั๋นยุง หลายวิธีด้วยกั๋นเนาะ เดี๋ยวเปิ้นก็มีน้ำยาเสียบปลั๊กก็มี บางบ้าน แต่ยากั๋นยุงนี่ก็ดีก็ดี แต่พยายามบ่ดีสูดดมนักนะ ก็อันตรายอยู่ ปลอดภัยจากยุง อันตรายร่างก๋ายหั้นล่ะ ถ้าจุดนักนี่นะ ห่มตั๋วเก่าบ่ต้าเน่อ ถ้าอั้นนะ ก็ใจ๊เพียงปริมาณเหมาะสมเนาะ ศรัทธา ทำลายแหล่งเพาะพันธุ์ยุงลาย หื้อน้ำมันขัง อันใดตี้มันจะขัง ใบไม้ ขี้หญ้าอย่างต่างๆ บางเตื้อน้ำมันขัง ยุงมันไปไข่ได้ ก็แพ้ ช่วงนี้ซ้ำเป๋นฤดูฝน ก๋านวางไข่ ทำหื้อยุงมีก๋านเพิ่มปริมาณนัก ก็อันตรายกั๋นนัก กับละเอกละอ่อนตวย อันตราย ถ้าเป๋นไข้เลือดออกขึ้นมานี่ก็ โอ้ อันตรายเหมือนกั๋น แก่ชีวิตได้เลยนะ แล้วก็ระมัดระวัง โดยเฉพาะบุตรหลาน ละเอกละอ่อน คนเฒ่าคนแก่ ป้ออุ๊ยแม่อุ๊ยเฮา อยู่ในตี้แสงสว่างเพียงพอนะ ก็ในโอกาสนี้เนาะ อาตมาภาพก็จะได้แสดงพระธรรมเทศนา ทุกๆ วันอังคารนี้ก็จะเป๋นพระธรรมเทศนาปื๊นเมืองนะ วันนี้ก็อยู่ในเรื่องของนางหมากป๊าวผูกตี้ห้า ป้ออุ๊ยแม่อุ๊ยเฮาตี้ติดต๋ามฮับฟังศรัทธาตังหลาย คราวก่อนอาตมาภาพได้เกริ่นไปว่า เอ๊ะ ผีเงือกตี้ปรากฏในพระธรรมเทศนาเรื่องนางหมากป๊าวเนี่ย ตี้เจ้า อันเนี้ย เจ้าหน่อโพธิสัตว์เฮาเนี่ย สุตนะอีกอะ สุทัศนะ หรือสุทัศนาเฮาเนี่ย ได้ไปปะ จะข้ามน้ำแม่ใหญ่ ก็ไปปะเงือก ผีเงือกเป๋นจาใดนี่นะ โดยเฉพาะไปปะผีเงือกมันจะกัดกั๊วเอากิ๋น เฮาก็ใจ๊ฤทธิ์ของวิเศษต่างๆ ผาบเงือกจ๋นชนะนะ เมื่อชนะแล้ว เงือกก็ยอมแป๊ด้วยดี ยอมก๊านน่ะ ยอมก๊านด้วยดี ก็ถอดตั๋ว หื้อเจ้าสุทัศนะโพธิสัตว์เฮานี่เตียวข้ามแม่น้ำใหญ่นั้นไป แต่ปรากฏว่าเมื่อข้ามไปแล้ว ปิ๊ดของขีบมันมีปิ๊ด เอาจ๋นเถิงเจ้าสุทัศนะนี่ต๋ายนะ พระอินทร์ก็มาจ้วยหื้อฟื้นปิ๊กคืนมาอย่างเก่า เตวดาตังหลายก่อนหน้านั้นก็จ้วยกั๋น บ่หื้อร่างโดนสัตว์ร้ายกิ๋น ปบกับกั๊วไปตางอื่นนะ พระอินทร์ ฮ้อนเถิงพระอินทร์ พระอินทร์มาก็ โอ้ เอาน้ำทิพย์เข้าผสม ฟื้นปิ๊กฟื้นขึ้นมา แล้วก็มอบอาวุธ บ่ว่าจะเป๋นเกิบติ๊บนี่นะ เกิบติ๊บ ก๋งธนูอย่างต่างๆ เนี่ย ของวิเศษพระอินทร์ตกปั๋นไว้หื้อ กำว่าผีเงือกนี่ ต๋ามต๋ำรา ต๋ำนานบ้านเฮานี่ อาตมาภาพก็ไปสืบค้นมา ก็มีผู้ปราชญ์ผู้ฮู้เปิ้นก็ได้พรรณนาจ๋าเอาไว้ว่า ผีเงือกนี่ ในความเจื้อของบ้านเฮานะ บ่ใจ้เงือกเมอร์เมดตี้ละอ่อนเขาในทีวีโทรทัศน์การ์ตูนน่ะนะ คนละเงือกกั๋น อันนั้นเงือกฝรั่ง นางเงือกตางก๋าง ภาคก๋าง ของตางเหนือก็ไปแหมอย่าง ถ้านางเงือกนั้นดูจะใจ๋ดีเนาะ ถ้านางเงือกในความกึ๊ดจินตนาก๋ารละอ่อนเฮา ลูกหลานเฮา ใจ๋ดีนะ เป๋นการ์ตูนเขาสร้างมาจ๋นงามอะ หางเป๋นป๋า ป๋ามันจะยาวจะหลัดอย่างงูนะ ตั๋วเป๋นคน อย่างเรื่องพระอภัยมณีอะเนาะ นางเงือก แต่เงือกในความเจื้อคติล้านนาเฮานี่ ไปแหมแนวกึ๊ดนึ่ง คนบ่าเก่าเปิ้นว่าใด ระวังเน่อ ละอ่อนสูเขาอย่าไปเล่นน้ำ จะถูกผีเงือกเอาไปกิ๋นในวังน้ำใหญ่ เป๋นกำเตือนของคนใหญ่ คนบ่าเก่าโบราณเนาะ ตี้บอกหื้อลูกหื้อหลานบ่ดีไปเล่นน้ำตี้มันลึก ตี้มันอันตราย ลับหูลับต๋าคน เดี๋ยวผีเงือกเอาไปกิ๋นนี่นะ เกี่ยวกับเงือกเนี่ยมันมีต๋ำนานมาหลายฉบับ มันนัก บ่ว่าเงือกต๋ามแม่น้ำหรือทะเล หรือแม้แต่ต่างประเทศ เฮาไปแอ่วก็มักจะหันรูปปั้นนางเงือกตั๋วเป๋นคนหางเป๋นป๋าอยู่หน้าอ่าว ใผไปนะ บ่ว่าจะเป๋นนางยักษ์วะ ว่ามันเป๋นตั๋วละครวรรณคดีของสุนทรภู่แต่ง หรือแม้กระทั่งตี้เงือกตางฝรั่งมีอิทธิพล พวกอะหยังก็ มันเรื่องอะหยังฮู้นะ การ์ตูนน่ะนะ เมอร์เมดน่ะนะ มีอิทธิพลต่อวิถีชีวิตของคนอยู่บ่ใจ้น้อย ละอ่อนก็อินไปแหม แนวกึ๊ดนึ่ง โดยเฉพาะตั๋วละครไทยเฮานี่ อย่างใดก็ต๋ามเนาะ ในความเป๋นจริงก็บ่มีใผปะใผหัน แต่จะหันในต๋ำราเอกสาร บ่ว่าจะเป๋นตางล้านนา หลายฉบับของเฮานี่ บันทึกเกี่ยวกับเงือกไว้ค่อนข้างจะตรงกั๋นเป๋นบางต๋ำนาน เช่น ต๋ำนานปื๊นเมืองเจียงใหม่กล่าวเถิงความดุร้ายของเงือกว่า สมัยพญาคำฟูได้ไพร่เมืองเจียงคำ อีหลงอุบายเล้าโลมอย่าหื้อสหายต๋นเกียรติหั้น พญาคำฟูก็จะขึ้นเมือเฮือน เมียงัวผู้นึ่งมีรูปโสมงาม มาชำระตี๋นพญาคำฟู แล้วก็จูงมือพญาเมือเฮือน นางผู้นั้นก็กระทำมายาหลอกพญา พญาบังเกิดตัณหาขึ้น ก็เลยขาดสติ มีใจ๋ใค่ฮักจิตนานอนกับนางผู้นั้น จึงยักมือนางผู้นั้นหื้อสัญญา ยามตัณหาเกิด พญาก็เอานางผู้นั้นมานอนด้วยคืนฮุ่งอะ ต้านกุฎุมพีนี่เนาะ กุฎุมพีคือคล้ายๆ ป้อก๊าก็หันเนาะ กุฎุมพีน่ะ ก็บ่ฮู้สภาวะอันพญาเอาเมียต๋นไปอยู่ไปนอน ได้ 6 วัน 7 วันน่ะ พญาไปดำหัวสรงเกศเกล้าในแม่น้ำ อันนี้เปิ้นบันทึกไว้เนาะ เจียงคำ ยามนั้นเงือกตั๋วนึ่งใหญ่นักลุกแต่เงื้อมผาออกมา จักเอาพญาเข้าไปในเงื้อมผาหั้นน่ะ คนตังหลายเป๋นต้นว่าเสนาอามาตย์ ก็ไปเซาะหาพญาบ่ปะบ่ปบในสักตี้ นานได้ 7 วัน ซากพญาไหลออกมา คนตังหลายจึงฮู้ว่าพญาคำฟูต๋ายเหียแล้วนะ พญาคำฟูฮู้ว่าสหายของต๋นเกียรตินั้น จึงไปเมืองเจียงคำ ปี๋ได้กั้งแต่ต้นเนาะ ออกอุบายเล้าโลมอะหยังต่างๆ ใน 6 วัน 7 วัน พญาไปดำหัวอีกอะ สระเกล้าดำหัวตี้แม่น้ำ เงือกตั๋วนั้นมีความดุร้ายนะ จักเอาพญาไป คนตังหลาย บ่ว่าจะเป๋นทหารอามาตย์เสนาต่างๆ แสวงหาพญาไปกู้ตี้กู้หนกู้แห่ง ดู ก็บ่ปะนะ 7 วันว่ะ ส่วนมากคนหลงคนหายนี่ส่วนมาก 7 วันไปอะเนาะ อย่างใดก็อย่างนึ่งอีกนะ ถ้ามันหายเมินจากนั้น ยากตี้จะเซาะตั๋วออกมาได้ ก็ได้ 7 วันน่ะ ซากพญาเจ้าเมืองไหลออกมา คนตังหลายจึงฮู้พญาคำฟูต๋าย เต้าตี้ยกตั๋วอย่างในต๋ำนานเงือกเอาจีวิตของเจ้าเมืองคือพญาคำฟู เจ้าเมืองเจียงแสนในล้านนาตี้เปิ้นบันทึกเอา ส่วนเรื่องเงือกตี้ทั่วไปนั้น มันมีผีฮักษาแม่น้ำ คอยเอาจีวิตของคนตี้กระทำขึด เยียะขึดเยียะจา ทำลายแม่น้ำ หรือคนบ่มีศีลมีธรรม ลักษณะเงือก ผู้คนล้านนาก็มีเล่าหลายแบบหลายต๋ำนาน บ่ว่าผีเงือกตั๋วมันยาวเหมือนดังป๋าเยี่ยน อี้ว่า ป๋าเยี่ยนหรือป๋าไหล ผิวมันเมือกลื่นมื่น ลืดลาด จับยับมันบ่ได้ เมือกคายมันออก ยับก็หลุด ยับก็หลุด ส่วนหัวมันเหมือนกับมุ่ม เหมือนงูมีหงอน มันชอบอยู่ต๋ามเทิมต๋ามวังน้ำเลิก ชอบกิ๋นคน เปลี่ยนไปต๋ามกระแสน้ำ มันจักเยียะขึดเยียะจาอาถรรพ์กับแม่น้ำกว้างใหญ่ ด้วยเหตุตี้มันมีเมือกและอยู่เงิบ คนจึงเอาลักษณะเมือกกับเงิบมาผสมกั๋นฮ้องว่าเงือก หรือเงือก บ่งบอกลักษณะผีร้ายตี้มีเมือกอยู่ พอเดือนดับเดือนเพ็ญ วันแรมวันเพ็ญ 14 ค่ำ 15 ค่ำ มันจะออกมาหาเหยื่อ แป๋งร่างเป๋นป๋าตั๋วใหญ่พ่อง บางเตื้อก็แถลงเป๋นคนเตียวต๋ามหาดทรายพ่อง ตรวจต๋าท้องน้ำ หากว่าเกิดอารมณ์อยากเล่นน้ำ มันก็จะเล่นดีดน้ำเสียงดังต้มตั้มต้มตั้ม คนเมืองเฮาก็ว่าเงือกเล่นน้ำ สายน้ำฟุ้งกระจาย ถูกบ่าหินก้อนใหญ่ทุ่มลง หากคนใดได้ยินเสียงทุ่มนี้นะ ทันทีว่าหื้อสงบปากเงียบ บ่หื้อส่งเสียงดังเอะอะโวยวาย ผีเงือกมันจ๋ำเสียงได้ หากกลับลงน้ำเมื่อใด ผีเงือกก็จะเอาลากเอาตั๋วไป นี่ อันนี้ก็เป๋นความเจื้ออย่างนึ่ง เรื่องของต๋ำนานเงือก ต๋ำนานเงือกตี้คนใหญ่เล่าสู่ลูกสู่หลานเปื้อป้องกั๋นลูกหลานไปเล่นน้ำเลิก โดยเป๋นอุบายของเปิ้น อุบายของคนเฒ่าคนแก่ บ่หื้อไปเล่นน้ำเลิกในช่วงตี้มีก๋านจักลากไม้ซุงป่อยลงน้ำเปื้อส่งท่อนซุงเป๋นสินค้า อย่างแม่น้ำเจ้าพระยาหรือแม่น้ำสายต่างๆ บ่ว่าปิงวังยมน่าน ล้วนมีไม้ซุงนับหมื่นๆ ต้น โอ้ ตางเหนือเฮานี่เป๋นแหล่งไม้หลวงก่อนนะ ไปผ่อภาพบ่าเก่า ภาพบ่าเก่าต๋ามพิพิธภัณฑ์ ต๋ามในหนังสือต๋ำราวรรณ เรื่องเล่า วรรณคดี ประวัติศาสตร์ โอ้ อย่างกับตางเมืองแป้อะ ลำปางเนี่ย เปิ้นเอาไม้ล่องไปตวยแม่น้ำเหรอ ไม้ซุง ไม้ต่างๆ จ๊างบ้านเฮาเป๋นจ๊างลากซุงลากหลัว ถ้าจ๊างตางอยุธยาส่วนมากเป๋นจ๊างรบ บ้านเฮาลาก จะฮบก็มี แต่ก็มีพ่อง มีนักเหมือนตางภาคก๋าง ในสมัยโบราณ เปิ้นเอาลากแล้วก็เอาลงไปตวยแป ตวยล่องไปตวยน้ำหรอก เพราะน้ำมันจ้วยทุ่นน้ำหนักอะ ศรัทธา จ้วยทุ่นน้ำหนักของไม้ เพราะมันมีรถตางอย่างบ่าเดี่ยว ก็ไหลไปตวยน้ำ กระแสน้ำ อ้าว ไม้ภาคเหนือเฮาไหลไปตางภาคก๋างนักอะ ภาคก๋างนี่ส่วนมากใจ๊ไม้ภาคเหนือเฮาหมดอะ ในสมัยโบราณนี่ นะ ปลา ปลาสัก ปลาสะปะ ไม้สัก ไม้เนื้อแข็งต่างๆ เป๋นสินค้านำออกต้นๆ ปากั๋นเอาไหลไปตวย เป๋นถ่อนรากไม้ใก้ฝั่ง กระแสน้ำด้านเหนือใต้สลับกั๋น ทำหื้อไม้สูงกระดกหัวใต้เหมือนไม้กระดานหกต๋ามสนามเด็กเล่น ละอ่อนตี้มันได้หันไม้กระดกด้วยกระแสน้ำจึงปากั๋นไปนั่งเล่นด้วยเก๋งว่าจะเกิดอันตราย คนใหญ่ก็เลยห้าม ระวังเน่อ ผีเงือกไม้ทุงจะเอาไปกิ๋น ทำหื้อละอ่อน แม้แต่ผู้เขียนก็ต้องหยุดได้ แต่ปากั๋นไปนั่งฟังมอง คนตี้เปิ้นพรรณนานะ มันก็ต้องมีความฮู้สึกกั๋วไปตวยนะ บางที ตี้เปิ้นได้พรรณนาเอาไว้ ตี้มันหกขึ้นมาหัวขึ้นหัวลงนั่น เปิ้นฮ้องว่าไม้สูงฟาดน้ำ ตุ้มตั้ม ตุ้มตั้ม ด้วยความสนุกสนาน ส่วนในหน้าแล้ง แม้น้ำจะมีระดับตื้นอยู่พ่อง แต่ต๋ามวังน้ำ น้ำนิ่งไหลลึกอะ ศรัทธาเนาะ น้ำยังลึก มีเงือบเงื้อม ฝั่งน้ำเป๋นโพรง ถ้ำซึ่งเป๋นตี้อยู่อาศัยของพวกปลาไหล ไฟฟ้าห้ามระวัง จับถูกต้องตั๋วเกิน เหมือนไฟฟ้าก็โดนพิษของมันนั่นน่ะ คนตังหลายก็เลยออกอุบาย สอนลูกสอนหลานบ่หื้อไปเล่นน้ำตี้ไก๋ต๋า ลับหูลับต๋า หรือน้ำเลิก น่ะ เป๋นบ่าหินบ่าผา ใก้เงือบใก้ผาบ่ดีนะ ต๋ามกำตี้เปิ้นว่า ผีเงือกน้ำเถื่อนถ้ำถือผา อยู่เงือบฝั่งนา จักจ๋าไขแจ้ง ผิวหนังมันมีเมือกปอแห้ง ลื่นไหลหลุด หลุดลุ่ย ตั๋วเหมือนเยี่ยน ยาวไหววกวุ่น ฮักษากว้านอั้นคงคา เวลาลงน้ำอย่าเข้าไปหา มันจักบีคา จีวาต๋ายฮ้อง อันเนี้ย เปิ้นคนบ่าเก่า นักปราชญ์เปิ้นได้เอารจนาเอาไว้ต๋ามคติความเจื้อ ในนี้นี่ก็เจ้าสุวัต อะหยังก็ วัฒนาอี้เนาะ โพธิสัตว์เจ้าเฮาก็มาต๋าย ถ้ามีพระอินทร์ก็บ่ฟื้นละ ก็เพราะว่าได้หย่ำใส่ขีบมันน่ะ เก็ดมัน ในธรรมนี่เปิ้นอธิบายว่ามีเก็ดตวยน่ะ หย่ำใส่เก็ด ใส่ขีบมันเป๋นปิ๊ษ ก็เลยต๋าย พระอินทร์ก็มาจ้วยปิ๊กฟื้น ลำดับต่อไปอาตมาภาพก็จะได้แสดงพระธรรมเทศนา นางหมากป๊าวผูกตี้ห้า ถ้าบ่สุดบ่ตันเวลาก็จะไปต่อ ในช่วงตี้สองของรายการธรรมะบันเทิงใจ๋ต่อไป ศรัทธาญาติโยมตั้งอกตั้งใจ๋ฮับฟังเน่อ เป๋นลำดับต่อไปนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ลำดับธรรมเตสนามารอดนางหมากป๊าวกั๋นถ้วนห้า ปางเมื่อสองหน่อฟ้าล่าดงดาน แอ่วดงตันเถื่อนจ๊างเตียวตองวองยุ่มนา ลางเตื้อก็ได้เตียวหินผาก่อสวด ลางตี้เตียวลวดผาก่อเหล่า ลางตี้เอาต๋นไปโดยป่า ลางตี้ลงผาโดยก๋างยาง ลางตี้หนตางไปเลียบน้ำ ลางตี้ซ้ำไปเลียบสะหนอง สองต๋นคำยั้งฝ่ายต๋า หมายใจ๊จู๋กั๋น ลางเตื้อยกผ่านมือปัน น้องนางฮ้องโอยเสียงว่า ปี้อย่าบีบข้าแฮงแผว แขนข้านี้จักเลว ไปเติงลวดกั๋นนางปวด เจ้าก็ลวดปงวางกล่าวว่า สะหลีคิงบางเหย นางจุ่งเตียวไปก่อนปี้ตี้นี้ เปิ้นกั๋วเหลือมันยามมือเสือหมีและผีเปรต ใค่เยียะดอกคนญิง เหตุนั้นปี้จึงหวงนางเตียว ไปก่อนน้องอย่าหย่อนเมือหลัง กั๋นยังบ่กั๋วก็จุ่งหื้ออยู่ไปน้องนาง อย่าได้ฮ้องว่าวายวายเต๊อะนาน้องเหย ว่าอั้น เมื่อนั้นอันว่านางนาริกาหนุ่มน้อยก็ลวดย่างเตียวก่อน ยามนั้นอันว่าสัตว์ผีจรนางเหลือม เงื้อมหันจ๋นต๋ากั๋น มันหันนางก็แล่นไปยกยั้งย้ายหนีไป ยามนั้นนางก็ตกใจ๋ละเล็ดว่าเป๋นเปรตเป๋นผีเย็นหันเป๋น อันกั๋วปอสันอวยนาปันคืนมา มีนาอันหมองตะหมอด เจ้าป้อยซ้ำหยอกว่าอันนั้นจื้อเสือมี ย่อมไปข้างหนตางหากจักมีบ่อย่าแจ้จะแลนา ว่าอั้น เมื่อนั้นนางนาริกาหมากเป้าก็ลวดเอามือกอดเน้าแขนขุนกล่าวว่า ข้าขอโศกย้อนบุญเจ้าต๋นปี้ ตี้กลางต๋นนางผ่องเต๊อะ ว่าอั้นแล้ว ตี้นั้นต๋นยอดแก้วสุทัศนา กันนางมากอดเกี่ยว มือเกี่ยวบ่าและเต๊อะแขนแหงนคอ ดูยังหน้าแห่งเจ้ามีอันหมองหม่นเศร้าไป เจ้าก็ลวดมีจิตใจ๋คุณน่ารักมาก จึงจักปากตานว่าเป๋นกำว่า สะหลีบัวคำเหยเจ้าแก้ว หลอดฟ้าน้องอย่าได้ว่ามีกั๋วปี้ต๋นเป๋นผัว ก็จักกล่าวหื้ออันนั้นมันบ่ใจ้จื้อเสือก่อน หากเป๋นจีจรตั๋วขี้ย้าน กันมันหันตันมันก็หากจักหนี มันมีตั๋วบ่ยาวหางสั้น หนังเหลื่อมล้านเหมือนงู นางกูอย่าได้ใจ๋ย้าน อย่าสังกาเต๊อะเน่อ สะหลีต๋าเหยเจ้าปี้ต๋านาตี้นี้ ปี้จักไปเตียวก่อน มอนหัวใจ๋เหยเจ้าปี้นากี่ ยุ่มจมเจยไปโดยต๋ามไป น้องเตียวจับจ่องหนตาง อย่าว่าปากหนามลางและหนามเอื้อน หล่อนปากแสบตี๋นไปตี๋น ยินเจ็บป่อไปเป๋นปี๋ก็ได้ ก๋านอันปี้จักละตอดไว้ในก๋างดง ปี้อันปี้ก็จักเอาไปไว้ผากงเอื้อมธรรม ปี้ก็จักซ้ำละนาง ไว้กั๋วต๋นเดียว ละนางไว้ตี้รูเปียวปากถ้ำ หื้อจักย่ำต๋ายเสียจาแล ว่าอั้นก็มีวันนั้นแล ตี้นั้นนางโสภายอดแก้วได้ยินแล้วแห่งกำจ๋าภาษิตต่าง นางยังขานกำมา ตันต่อประกอบโดยเสียงดีว่า จาติอันว่าเป๋นคนละอัน ต้านเก็บได้ในก๋างป่า นับตะวาจุอันอัน บ่ตันเมินสังซ้ำ เพราะว่าจักละตอดหื้อหิวหอดต๋ายวาย จาติอันว่าฝูงคนใจ๊นี่นา ใจ๋ต่างหากจั้งกล่าวอ้างหลาย สันมีใจ๋อันปิ้นแผ่ เมื่อแต่เก๊าดูดี เถิงป๋ายมาซ้ำว่าร้าย ป้อยซ้ำมาจักป๋ายละหื้อนางต๋ายตี้นี้นา ว่าอั้น เมื่อนั้นเจ้าสุทัศนะป้อยเจียรจาเล้าลม ปี้กล่าวเต้าหื้อเยียะว่านางบ่ผิดใจ๋ ปี้ผาสะไล กล่าวเล่นนางป้อยตื่นเต้นว่าเป๋นนัก แม้นว่าเป๋นสันใด ปี้ก็จักบ่ละนางไว้ได้ แม้นไฟไหม้ ปี้จักไต่ตวยต๋าม แม้นว่าน้ำลุบลามไหลนางไป ปี้ก็จักแล่นไปจอมพร้อมกั๋นต๋ายเสียจาติ แม้นน้องตกตาด ปี้ก็จักไปต๋ามต๋นเล่างาม น้องฮักปี้อย่าได้ขี้เกียจหลายสันเต๊อะนานางเหย ตี้นั้นนางนาริกาหมากเป้ายินเจ้ากล่าวดังอั้นก็ลวดดีมา มีหน้าต๋าอันจุ่มย้วยปากจ๋าหงายอื้อออ สองมือยอใส่เกล้านบเจ้าสุทัศนะ สองปาทาเตียวย่างบ่พระข้างต๋นคำ เตียวดงดำป่าไม้จะใจ๋ไปต๋ามหนไปต๋ามต๋น ยอดไท้เข้าป่าไม้ลำดับไปหั้นแล ตี้นั้นต๋นนางงามหน่อเต๊าข้ามป๊นดาวดงหนา ป่อยด้วยผาตี้ยาก็หากไปรอดป่าตี้นึ่งดูงาม มีตังหมากขามแก๋งแล ขามป้อมหมากหาด พร้อมจุประก๋านอันสมและหวาน มีจุเยื่องก๋าน เป๋นเครื่องตังกิ๋นเต๋มเหนือดิน จุสามีไว้พร่ำหลวงหลาย เป๋นเครื่องย้ายทุกสิ่ง แต่งจิ่งกิ่งดอนทราย มีตังแต่งลายและแต่งเต้า มีแต่เก๊าเถิงป๋าย อันมีรสหลายหอมหลายหลาก มีตังหมากฟักแดง สุกแก่หมากแฟงแต่ยุ่มเครือ และตังผักเครือกุมต้นหน่วยย้อยไว้เป่ายาว หมากใค่กิ๋นอันใดก็ต๋ามใจ๋ อันอ้างใฝ่อันน้อยและใหญ่ เหลือต๋าหมากหนามนาคือหมากฮู อันหวานส้มหมากหัวโฮม คือหมากสีเป๋นของกิ๋นเมืองฮอ มีล้นก่อเหลือลาม หมากตันหนามย้อยหยาด หมากหาดส้มกิ๋นจาง หมากสังหวานหูดปาก หมากหวากส้มหวานเหิน ต้นสูงยืนยาวใหญ่ หมากนาวไขว่ใบยาว หมากเนาก้านส้มเจิน หมากเลี้ยว และหมากเอินเต๋มทั่วพื้นสันฐาน เต๋มดงดานจุตี้ หมากลิและหมากกาว มีหมากยาวกว่าเขิบ หมากงัวเกิบ และหมากอัว หมากเงางัว และหมากขี้นก มีอยู่ใก้ เป๋นอุ้มไว้แล ฮอยแก๋มใบ หมากไฟมีเหลือแล โซกแงมแก่กิ๋นหวาน เป้าตาลนี้เป๋นกลมมี ต้นแก่หนมใหญ่ๆ เจ้าจอมใจ๋และนางหมากเป้า ป๊นจากดาวดอยดิน กั๋นไปหันหมากอันใดก็กิ๋นต๋ามอันมักใฝ่ เปื้อบ่หื้อได้อยากสักวัน เหตุอันว่ามีตี้เต๋ม เอามีแงมแม่น เอาไม้หากแม่นติดเบา เอาติดมือก็ยังได้ กั๋นว่ากิ๋นอิ่มแล้วก็ลุกแต่ไต้เตียวไป ในก๋างสวนเฮือนฟ้าไปนา เฮาจึงหันดอกหลายพันนี้ จุสิ่งมีพร้อมพร่ำสรรพประก๋านต่าง ดอกพุดงามบานหอมอ่อน ดอกซ้อนและดอกตาเหิน ดอกปานเจินและซ้อนกลิ่นสะหลิดและจ๋ำปา ดอกสารภีหอมอ่อนอ้อย หอมจื้นจ้อยจอมดัง ดอกสะปันกาและดอกข้าวตอกหอม รสออกเอาใจ๋ ดอกบัวไข่กามา อันมีจุนาสราศี ข้าวสาลีก็มีตกออก ดอกปันออกข้าวใส ดอกเหลืองไฟคือว่าดอกแซวเหลืองบ่แล้วตังมวล ดอกนิลบลจ๋ำสอนโจเยียงพร้อมนำนา มีสะปา สะปาไหลสามมีตี้น้ำและเหนือดิน กั๋นนางและได้ใค่ได้เจ้าก็เอาไม้แม่นตื้น ตื้นหื้อห่าง หื้อนางปากแต่งทัด กั๋นว่านางมีใจ๋ปฏิพัทธ์ ดอกดวงใดก็บอกกล่าวหื้อ ยังนางต๋นเล่าเฮยเกี้ยวปี ดอกอันก๋านก่อมกี่ ข้าวใส่ดอกเหลืองใหญ่เป๋นหมู่ ข้าน้องบ่ฮู้จิ่งจักคำ ว่าดอกอันนี้นามันมีแก่ แก่นมีรสหลายหอมอ่อน จะจอนเปิงใจ๋หากมี จื้อสันได้แต๊จา ขอปี้เจ้า จุ่งบอกปันแก่ข้าหื้อได้ฮู้จุประก๋านจุอันอัน ข้าน้องก็บ่หอนหลอนหันดอกอันใด มันขาวแก่นมันของก๋านก่อมก่องเสมอดี มีจื้อสันได้แต๊เจ้าจุ่งบอก ดอกมันก่ำซอก และกาบมันขาวเหมือนดังดาวอยู่บนฟ้า ขอปี้ข้าจุ่งบอกปันยิน ดอกอันใดมันนิลดำก่ำ กาบมันซ้ำเหลืองของ ดอกอันใดแดงของ นอกมันเขียวแดงก่ำ กาบมันจักไก่อา อันนั้นได้จื้อว่าสันใด ดอกอันใดมันเขียวและนอกมันแดงก่ำ ใบมันทำเหลืองงาม ข้าน้องปี้ถามเจ้าปี้ บัดนี้ปี้จุ่งบอกปันยินทองเต๊อะว่าอั้น แล้วตี้นั้นเจ้าหน่อแก้วสุทัศนาได้ยินวาจาแก้วหลอดฟ้าจะใจ๋ว่าหลายตี้มีกำดี ถามต่อต๋าแย้มผ่อดูสวย สองต๋าตวยใฝ่แก้มนั่งอยู่แอมริมกัน เมื่อนั้นเจ้าจึงจักกล่าวหื้อจี้ออกหื้อแหนนางว่า ดูราสะหลีโสภาเหย สร้อยดอกมุกขาวมนกู้ก๋ายเฮาแลนางเหย อันจื้อว่าดอกมู่ใบเขียว อันนั้นจื้อว่าดอกนางเหลียวดูบ่าว อันนึ่งจื้อว่าสะปันกา อันนึ่งจื้อว่าอัครกาข้าวตอก อันนึ่งจื้อว่าดอกตาเหิน อันนึ่งจื้อว่า ปานเจินหย่อนซอยเม็ดอ่อนน้อยเหมือนดังแตนบัว อันนั้นจื้อว่าดอกลีลัวหอมขืน อันนั้นจื้อว่าดอกปื้นเปื้อนเหลืองใส ดอกอันมันแดงและกาบไก่อา เปิ้นกล่าวว่าดอกผักงาม นางก็งามเหย เจ้าปี้ ปี้นี้บอกแป๊บอกหื้อแก่นาง โอ้ นางนี่ก็ถามย่อยแต๊เนาะ คนเตศน์ก็หื้อมาฮ่ำกับดอกนี่หลายจื้อหลายอันแต๊เนาะ ดอกบางดอกก็บ่เกยได้ยินกำเตื้อนะ ศรัทธาญาติโยม คนเตศน์นี่ก็มาต๋ายกับดอกหมู่เนี่ย อันนึ่งจื้อว่าดอกงวงจ๊างดีหื้อแม่ฮ้างแม่ไม้ปักผม อันนึ่งจื้อว่าดอกผักหมต้นใหญ่ ฮ้องว่าดอกหงอนไก่แดงงาม ดอกกาสะลองจามใบซอยหอมแต่น้อยเปิงใจ๋แลนางเหย ดอกอันใดเปิงใจ๋นางจุ่งบอกปี้จักเอา งามไม้ยอกบิดปานดอกอันใดแลมีตี้ แตมนางจุ่งไปอยู่แอมจุนจ๋ำยกมือ ก๋ำบิดเอาดอกอันนั้นทัดทรงไปแด่เตอ ตะโปปะรัง ถัดแต่นั้นไป ไปนากั๋นว่าป๊นไปหน้อยนึ่ง มีตี้กงกาแม่นึ่งดีหลี ป้อยมีป่าอันนึ่งเล่าข้า เจ้ากลัวไปหันนกหลายพันเป๋นหมู่ มีอยู่หั้นหลวงหลาย นกกระจายและนกกระสาย สอดเสียว นกเหยี่ยวและกาดำ สองตี๋นตำบินเหี่ยว นกแซวและกาจาก จากกะปากและหงส์เขียว ไส้เป๋นจุมและเป๋นหมู่ตัง ตั๋วแก่หนุ่มสูนกั๋น มีหลายพราหมณ์โจสาม นกอันหยอบจอมน้ำร้องว่าฝายุก ฝายุกร้องเรียกหา ผ้าห่มปกเตียวแล พ่องก็ว่านกเบาแก่ตกหว่างกำจู้สาวใค่จุหื้อ มันแก่พาร้องกล่าวว่าเป๋นนิทานไป นกหงอนขวัญและนกจอก นกขาออกและนกกินปีก นกหางดีเกือนกยูงคำตั๋วจังกา นกจอกฟ้าและหงสา นกหัสดีลิงแอ่นฟ้อนสง่าน เลื่อนหย่อนไปมา นกนานาหมู่ พ่องก็อยู่เหนือบน พ่องก็กวนเก่ากิ๋นบินเหี่ยว พ่องก็จำต้นไม้อยู่แล้วขันหม้อ พ่องก็ยกยืนยอคอและก้มซักไซ้ พ่องก็ยกย้ายผายแอวเหนือดิน มีตี๋นอันยาวและมีปีกหางอันกว้าง มีรูปร่างอันงาม พ่องก็มีหางจำ หยันย้อยปีกหางซ้อยดูงามมากนักแล ภิกขเว ดูราภิกขุตังหลาย อันเป๋นสายยะอยู่กับโดยฝูงหมู่บริษัท อันมาปฏิบัติอยู่เฝ้า ตกค่ำเจ๊าเต่าฟังธรรม จุ่งสะนำจ๋ำจื้อไว้ อย่าได้ว่าสวาว่า อย่าได้วางเสียเปล่า จุ่งหื้อเอาเข้าใส่ใจ๋ไว้ในจิตใจ๋แลนา ยะถา และมีในกาละเมื่อใด ตะถา ในกาละเมื่ออั้น อันว่าเจ้าสุทัสสนะต๋นบ่าวเต้ากับตังนางแก้วหน่วยหมากเป้าต๋นงาม อันมีผิววะวามวะวาบเป๋นดังสายฟ้าอันมาบมาเมิง เมื่อเดือน 9 เดือน 10 นั้นแลนา ประก๋านนึ่ง ยามเมื่อนางเอามือยกตี๋น สิ้นลมเปิก ปิ้นหันเงา หันเลางามเป๋นดังคำ และสายหงส์อันเกี่ยวกอดฟ้า หยาดเยินลาสายต๋าในเมื่อนาง และยกย้ายขายะอย่างรัศมีไพร่เรือเรืองรายทาน ปอเป๋นดังสายรุ้งไหล และสายฟ้าแม่ตอง ปาดใส่งัวและควายเถื่อน เป๋นเปื้อนโดยกวางยี มีต๋าอันเมาผางไร้ ยกอย่างย้ายลงไหลมากแล ยะถา และมีในกาละเมื่อใด ตะถา ในกาละเมื่อนั้น สองเจ้าไปรอดป่าตี้นั้น พันแอ่วกั๋น ว่าร้อนมาแล้วก็ไปนั่งยั้งเอาแฮง เหตุว่าต๋าวันแข็งและแดดร้อนจะจ่อนอยู่ในใจ๋ เหตุว่าผ่อดูไปยังหันไม้นิโครธต้นนึ่งเล่าดี ตี้เก๊านั้นหากเป๋นผืนเปียงดูเรียงงามสะสว่าง มีร่มกว้างสายยาดีแก่ต๋าใจ๋ จ๊ะนาภา อันใหญ่ปูดต๋ามเหลืองเหมือนคำเสื้อ แน่นเหมือนดังแตนสะตายตาก นั้นก็มีหั้นแล ภิกขเว ดูราภิกขุตังหลาย อันว่าโพธิสัตว์เจ้าต๋นนั้น ข้าเหตุว่า นาริกาก็นำเอานางนาริกาหมากเป้ากล่าวว่า จุ่งเอากั๋นไป ว่าสันติฐาเน อยู่ในฐานะตี้นั้น สุขัง ก็จักเป๋นสุขสำราญบ้านใจ๋บ่อยาก จุ่งไปในฐานะตี้นั้นเต๊อะ ว่าอั้นแล้วต๋นแก้วก็นำไปยังนางสรีใส่ยอดแก้ว กันว่าไปรอดฐานะตี้นั้นแล้วก็อยู่สวัสดีเหนือหินศิลาแผ่นกว้าง ในหว่างเก๊าไม้นิโครธต้นนั้นก็หากสุขสบายใจ๋แต๊หั้นแล ตัสมิง ขเณ ในขณะบัดนั้น เกโก ยักโข ยังมีพญายักษ์ต๋นนึ่ง มันหากเป๋นเจ้าแก่ยักษ์ตังหลาย มันก็หันยังสรูปโสมแห่งนาง หน่วยหมากเป้าพับจูดาวดงหลง โดยต๋าติ๊บแห่งมันอันมีตี้ตั้งสูง และได้ ผ่อยังดอยวิปุลปัปปตา จตุทิศา เหตุมันได้ผ่อดูตังสี่ด้าน โดยคราวญาณหันไก๋ หันยังรัศมีไสยญาณ ไสยนางในเมื่อนางอิงนอนนั้น เหล่าเตวะปุคคละแห่งเจ้าตังสอง อันกองกั๋นได้อยู่ใต้ร่มไม้นิโครธ บวชเป๋นอันนึ่งอันเดียว ใต้เฟยเขียวร่มกว้าง ในเมื่อสองเจ้าอยู่ในหว่างหมู่ห้วย รักแป้งกั๋นหากเป๋นอันปูนม่วนยินทวน ยังแก่จิตใจ๋ต๋นลวด บ่ฮู้อันจักเป๋นอันตรายอันหยาบ เหตุเปื้อบาปมาจน อันต๋นนางและคุณได้กระตำเผื่อไว้ในจาติก่อน ได้กระตำมาลวดเป๋นปิยะสิเนหา บ่แล้วจึงหื้อสองหน่อแก้วลับไปนั้นก็มีวันนั้นแลนา ตาตา ตีนี้อันว่าพญายักษ์ต๋นบาปใบ้กั๋นว่ามันแล ได้เยี่ยมผ่อต๋าหันมันก็ลวดมา โดยล่วงบนหนอากาศตัดผ่า โดยสายลมเถิงดงกรมป่าไม้ รีบจะใจ๋แสวงหา มาหันยังสองโสภาน้อยหน่อ มันเยียะผ่อต๋าดูหันมัน ยังสองโสโบยอดเยี่ยมนอนลูบแก้มเจยโจม มันก็ลวดสรุปมนต์บางแห่ง ดังฤๅเจ้าจักบ่เตื๋อน มันก็เยียะแต่งเป่ามนต์ยำมันเสียยังต๋นหน่อเจ้าสุทัศนา ลวดบ่หื้อเตื๋อนนิ่มตั๋ว ตีนี้มันก็ฮู้แล้วก็บ่กั๋วสักหน้อย เยียะแต่งก้อยยุบถือถอดเอามือนาง และมือต๋นเจ้าอันยังขดกอดไว้แล้วบ่เตื๋อนนอนหลับ มันก็เอานางกอดกับอกแล้วหนีกั๋วลวดไวนา เฉพาะเซิ่งเมืองต๋น แห่งเมืองต๋นหนีไปโดยล่วงบนหนอากาศ ว่าโตยามนั้นอันว่าลม ก็มาปัดฝาดต้องตี๋นาง ตี๋นั้นอันว่าสรีนุ่งคานยอดแก้วก็เตื๋อนแล้วฮู้สึกตั๋ว บ่หันผัวหน่อไท้ผ่อดู หน้าก็เป๋นหนวดไว้ปื้อยื้อ สองมือหากเป๋นขนยาวหยวด ยามนั้นนางก็ร้องวายวาย ปู่ผียักษ์ผีพราย เหตุนาโตบดังฤๅ มึงป้อยมาคบลักกูมาเถิงในอากาศ ตี้นี้รอดเฮกังหาว บ่ใจ้ว่ากู นี้เป๋นสาวหนุ่มเนา บ่ใจ้เมีย บ่มีเจ้าและมีผัว มึงยังบ่กั๋วเป๋นบาปต๋ามสุภาพเป๋นไป มึงบ่กั๋วตกไฟตี้ไหม้เดือด มึงบ่กั๋วได้ไปเกิดอบาย มึงบ่กั๋วตกต๋ายหม้อนรกลูกใหญ่อันใด จื้อว่าอเวจีอันจะ หรือว่าอันอยู่ใจ้ๆ ก็มีหั้นแล ครานั้นอันว่านางนาริกาหน่วยมากป้าลัวจึงกล่าวว่า หื้อมึงคืนส่งเจ้าจอมผัวยักษ์โขอันว่ายัง ผู้นั้นมันก็บ่เอาส่งคืน นางมืนต๋าเล็งผ่อหันกามันยังไว้หน้าต่อ ดอยเขียวบ่มีเหลียวคืนปอก ตี้นั้นนางก็ยกเอาหมากกอกสับหัวมัน ก็ไข้หัวบ่มีเกียรตินาง ก็ซ้ำเหยียดไปหยาบย้าย ยกมือซ้ายซ้ำตี๋น ซ้ำขดตืดขนหนวด มันยังอวดว่าดีหลี บ่มีกำอันเกียจก๊าน อ้าปากแล้วขานขัวต๋าม นางก็ถามว่า มึงจักเอากูไปกิ๋นขี้เหี่ยวอันจะหรือ อันว่ามึงยังบ่เกียจสักกำ นางก็ซ้ำยกตี๋นต๋าม และเอาศอกแตง จันหยาดนางทานปอขาเป๋นฮอย มันก็ป้อยเย็นฉีเต่า ก่อยปากว่านางอย่าได้ จักหยาดปี้หื้อเจ็บหลาย นางบ่กั๋วปี้นี้ต๋ายเสียจากเจ้า น้องบ่ฮักก็อย่าจังนักเต๊อะแลนางเหย ว่าอั้น ตี้นั้นนางก็เยียะซ้ำบ่เปิง ใจ๋ร้อนเป๋นดังไฟ เมื่อเดือนห้าป่อยซ้ำถมน้ำลายใส่หน้า ผีลูมึงบ่ฮู้กูอันเป๋นนาง วิเศษยังอย่าฮ้องว่านางเหย อย่าว่าหื้อปี้เป๋นถ้อยเป๋นกำ ดูขนมึงหากยุยดำเหมือนดังหมาฮ้อ ยังบ่ปากต่อกูว่าปี้ปี้ไหล่สั่น กูนี้บ่ใค่หันยังรูปร่างมึงสักหน่อย มึงจุ่งป่อยหื้อกูตกต๋ายบัดนี้เสียเต๊อะ ว่าอั้นแล้วยามนั้นนางยอดแก้วหมากเป้านาริกา กั๋นว่าเจียรจาเต้านั้นแล้ว ก็ลวดตดใส่หื้อมีเสียงอันน้อยอันใหญ่แกมกั๋น เยียะสันนั้นก็ยังว่าหอมหัวบัวผักจี ยังว่าหอมเหมือนดังปลาจอมปลาส้ม อันต้านดองส้มไว้ใน บอก ในยามเมื่อเดือนห้าเดือนหกแล ดอกกาเหินและดอกสารภีก็หอมเหมือนดังอี้ มันก็กล่าวว่าดังนี้แล ยกยอเอานางลวดบ่วางหอบไว้มัน นางก็ซ้ำหยาดตี๋นยังโคนต๋า มันยังกล่าวว่า โอ้ย โอ้ย อย่าเยียะหื้อปี้ มันยัง ยะนากีโยงโคจุโก ปี้ยังกั๋วต๋น นางตกเจียนจาก มันก็ยังกั๋วตกผาตุดมือเสีย มันยังหอบอุ้มเตอเยียะหื้อมัน มันก็กั๋วตกเสียจากหั้น ใจ๋ก็สั่นไหวไหว มันก็เมือสู่ดอย อันจื้อว่าวิปุลา เมื่อเถิงนคราสถานอันเป๋นตี้อยู่หมู่ญาติปริวาร มันก็เอานางนงคราญเมือแผ้วรอดตี้ปราสาทแก้ว ยอดปุรี ตี้นั้นนางก็อธิษฐานดีกล่าวไหว้รอดเตปะไทยและหมู่เตวดา ว่าข้าแด่เตปะกะนาหลายมวลหมู่อันมีอยู่เปิ้นฟ้าและเหนือดิน กับตังต๋นอินตาเจ้าฟ้ากาอันอยู่แหล่งราชวาติงสา กับตังเต๊าจตุโลกปาลา ตังสี่เตวดาอันอยู่ในดอยตี้นี้ตังมวล ขอจุ่งจวนกั๋นมาจุติจุ่งฟัง ตี้ยังสารโดยกำอธิษฐานแห่งข้า กันว่าบุญแห่งข้าแลยังมี ศีลธรรมข้ายังมั่นแต่จาติก่อน วันนั้นลาวันหลังยังได้สมาทานรักษาไว้แต่ก่อน ขออย่าหื้อได้ผ่อนกำหาย ขอจุ่งหื้อมาผายโผดข้า ขออย่าหื้อยักษ์ตั๋วนี้มาใก้ได้ ขอจุ่งหื้อเตจาไหม้ปานไฟเยียะนึ่ง ขอจุ่งหื้อไปรักษายังเจ้าต๋นเป๋นผัวแห่งข้า ขออย่าหื้อได้มีตุ๊กข์ยากเหลือใจ๋ แม้นว่าตกไปไก๋ดังฤๅ ก็ขอหื้อได้จวบปบอย่าขาด ขออย่าหื้อได้จากเสียกั๋น หื้อคืนหันอย่างเก่าแลเน่อ ว่าอั้นแล้ว เมื่อนั้นนางแก้วก็ลวดอยู่สวัสดี บ่มีขีสักน้อย เต้าป้อยอยู่สุขีสุขใจ๋ บ่มีตี้ใดแลอันจะกั๋ว เต้ารำเปิงเถิงยังผัวแห่งต๋นอยู่ใจ๋ๆ ก็มีหั้นแล ตะตา ตี้นั้นอันว่าพญายักษ์ตั๋วบ่าใบ้ มันก็เกิดใจ๋ว่าจักไปเข้าใก้แห่งต๋นนาง กันว่ามันแลจักวางตี๋นไปสู่ยังซอยดอกมูนาริกา ยามนั้นอันว่าศิลาศีลยอดซอยลวดบ่อ่อนบ่ม้อยไปเป๋นไป ปานดังไฟอันกองใหญ่ วุวุไหม้กายากับตังผมหัวแห่งมัน ผีบ้าไปบ่ได้ก็ลวดหนหนคืนกั๋นเมิน มาสักน้อยป่อยซ้ำว่าจักไป เหตุใจ๋มันปฏิพัทธ์ยังยอดแก้วลวดบ่แล้วแก่ใจ๋มันกั๋นจาง ไปก็เหมือนดังไฟดังเก่า หากผู้เข้าหาลวดมีต๋าอันเมาปานบ้าจักไป แต่ก็หากปูนกั๋ว มันก็มีหนังหัวปอเป๋นอันเยียะขนเนื้อเปือกตังตั๋ว มันยินกั๋วบ่แล้ว เหตุเตจาศีลยอดแก้วนาริกา มันก็จักไปหาก็บ่ได้ เพราะร้อนไหม้เหมือนดังไฟลามนั้นแลนา ยามนั้นมันก็มีกำอนุญาตบอกกล่าวหื้ออำมาตย์และเสนา หื้อเนรมิตยัง ปราสาทหลังนึ่ง หื้อประดับด้วยคำและประดับด้วยแก้ว อันว่าแล้วก็นำเอานางแก้ว คืนเมืออยู่ก็อยู่โดยสวัสดี มันก็มีกำจ๋าอนุญาตหื้อลูกอำมาตย์กาอันเป๋นสาว หื้อเลือกเอาฝูงอันมีเนื้อขาวแดงดังแต้ม หื้อเมืออยู่แอมใจ๊ปฏิบัติ หื้อเมือใจ๊ดูยังน้ำกั๊ดและน้ำอุ่น แป๋งหื้อเป๋นปูนไว้จุวันยามต๋ามปกติ บ่หื้อขาด หื้อนางอยู่ในปราสาทเสวยสุขก็มีวันนั้นแล สุทัสสนะโพธิสัตโต ตี้นี้จักจะเถิงโพธิสัตว์เจ้าสุทัสสนะ จุ่งจักตั้งโสตาประสาทหูยังรสธรรมเตสนา อย่าหื้อขาด จุ่งจ๋ำจื้อเอาเต๊อะเน่อ ตี้นั้นอันว่าพระปรมโพธิสัตว์เจ้าคือว่าสุทัสสนะ ก็ตื่นมาแล้วเล็งผ่อก็บ่หัน ยอดหน่อไท้นาริกาเจ้าก็ลวดลุกไปหาจุติไปหื้อ ยื้อยังเยียะแล ยกต้านก็บ่หันมีสักตี้ เจ้าก็เรียกว่า มาเต๊อะ มาเต๊อะ เจ้าน้องรักใส่ใจ๋ น้องไปไหน ป่อยละปี้ไว้ ฮู้ว่าหินร้อนไหม้ ไปอาบน้ำดำหัวก็บ่ นางหินกั๋วกูปี้ลักไปลี้เจียนหนี บ่ใจ้ว่ากูปี้นี้เป๋นผีผู้ใจ๋บาป จั้งคบกาบกิ๋นคน บ่ควรเอาตั๋วนางลักไป จุ่งอวยหน้ามาหา ผิวโสภาเหย รักปี้นางป่อยมาละปี้ไว้ตี้ไหน ส่องต๋าใสดังแว่นแก้ว น้องไปแอ่วหนใด น้องสังบ่ร้องหื้อปี้ไปตวยนึ่งรา มาเต๊อะ มาเต๊อะ รักใส่ใจ๋ปี้สี่กำ นางจุ่งจักฟัง อันกำปี้เรียกน้องรักว่าปี้มา มาบัดนี้สองรา จักเตียวกั๋วเข้าป่าไม้แสนก่อ ราจักไปกิ๋นหมากสมอและหมากม่วง หมากอันแมงบ่ไส้และบ่เน่า หนอนในก็หากยังมีหลาย ซ้ำสองราพร่ำเอากิ๋นหื้อมันหายอยากเข้า เจ้ารักปี้อย่าได้เหลือกำ ผมหัวดำ มันมีนางป่อยละปี้ไว้ตี้ไหน เสียงจะไหม้ก็บ่แจ้ง นางป่อยมาแต่งเยียะเซิงอำตั๋ว นางบ่กั๋ว อย่ามีแล อย่าเปิงกับตังงูอันอยู่ปื้นจอมปลวกก๋างดงกับตัง จ๊างลวงงาและโจ๋งหัวเถื่อน ไปเป๋นเปื้อนควายงานเสือหาญและจักเข้ กั๋นมันหันแม่ญิง เขาคิดขวางอยู่แล ไปอยู่แต๊ก๋างไพร กั๋นนางเตียวไป เขาก็ปุงมาใส่ตี้นั้นนาง ก็จักได้ต๋ายจะแลนา เจ้าปี้ว่าอั้น ตี้นั้นเจ้าก็ก้องว่านางจักออกมาหา ป่อยซ้ำบ่หัน มาตัดต่อหน้า ป่อยซ้ำกล่าวว่า มา มา ไปเซาะหาตี้หนใต้ลวดบ่ได้หันนาง ไปเซาะหาตางวันออกภาคโตตี้ตกสะหลอกก็บ่หันไหน ซ้ำไปหา ตางไปห้องเซาะศอกโจเตะต้องหินผาตกยุมหนา และปากกล้วยตกศอกห้วย และสว่างตั้งจอมดอย และตาตั้งทับโจหว่าง ฮู้เฮาเย้าว่าจักหัน นางเศร้าสักแห่ง เจ้าป่อยแต่งเรียกร้องว่า นางเหย นางเหย เจ้าเกยจ๋าดังอั้นกั๋น เจ้าปากกำได้นาง ก็ไขเสียงจ๋าต้านตอบ หากประกอบโดยเสียงหวานกั๋นว่านางจ๋ากำได้ ก็ขอพักเบรกรายการไว้เพียงเต้าอี้ก่อนเน่อศรัทธา เดี๋ยวช่วงตี้สองก็ปิ๊กมาฟังกั๋นต่อ ยังรสธรรมเตสนาปื้นเมืองเรื่องนางหมากป๊าวผูกตี้ห้ากั๋นต่อ พักเบรกรายการไว้เพียงเต้านี้ เจริญปอนทุกท่านเน่อ ถ้าพระธรรมเตสนาก็จบลงไปเนาะศรัทธา จะได้สรุปธรรมหื้อญาติโยมติดต๋ามฮับฟังกั๋นต่อ โอ้ ตะกี้นี่ลืมอะ ลืมเปิดเสียงในไลฟ์สดตางเฟซบุ๊ก สุมาอภัยเต๊อะเน่อ สั้นกำเดียวบ่ได้ จบไปเหียละ พระธรรมเตสนา สำหรับในผูกนี้นี่ก็ หลังจากตี้เจ้าสุทัศนาโพธิสัตว์เจ้าเฮาได้นางนาริกา นางหมากป๊าว เป๋นกู้สามีภรรยา ก็แอ่วลัดดงตันเถื่อนถ้ำ ตางฮ่อมห้วยหินผา เลียบต๋ามสระต๋ามหนอง ไปตางหน้าเป๋นจู บางเตื้อก็ยุกกำมือนางนองเก๊า บางเตื้อก็กำปอดี พ่องก็กำเฮงไปหน่อย แต่จักๆ เหยิดๆ ขึ้นห้วย ฮ่อมห้วยหินผาเนาะ บางทีนางก็เดียดก็จ๋มพ่องก็มี เพราะนางเจ็บแขนนะ เจ็บแขนพ่อง ยุกเฮงพ่อง กำเฮงพ่อง นี่กะเตียวแพะเตียวป่า ศรัทธาญาติโยม คนเฮาเตียวแพะเตียวป่า หลบไล่ล่าเสือหมีต่างๆ ตี้มันจ้างเกิดเกิ่งกิ๋นคน เจ้าสุทัศนาก็ป้องกั๋นอันตรายอันจะมีเกิดแก่นาง บางเตื้อนางก็โวกเวกโวยวายน้อยต๋ามแม่ญิงอะเนาะ บ่เกยได้ตุ๊กข์ลำบากบ่ บางทีก็เยาะหยอกกั๋นไปมาพ่อง เจ้าสุทัศนาก็แต่งว่า โอ้ เอาละไว้นี่เหียแต๊ก้า นางก็จ่มดุจเกียจ แต๊ๆ แล้ว เจ้าสุทัศนาก็ว่าเล่นพ่องนี่พ่อง นางก็เข้าใจ๋เนาะ คนเฮาอยู่ตวยกั๋นเล่นแต๊พ่อง เล่นพ่อง อันนี้ก็ผูกข้าวใหม่ปลามันอยู่หรอก ก็ปากั๋นเลียบไปต๋ามฮ่อมห้วยหินผา ตังหิวจ้วยหลิ่งจันทน์ ก็ไปปากั๋นไป หาตังหน้าเป๋นไป ไปปะอาหาร ปะหมากเป้า ปะหน่วยไม้สะปะ ก็ปากั๋นหยิบกิ๋นเป๋นอาหาร พ่องก็อยู่บนต้น พ่องก็อยู่ปื๊นดิน พ่องก็ลอยอยู่ต่ำน้ำก็มี ต้นมัน มีนานาพันธุ์อะ ผลหมากรากไม้ ก็มีตึงบ่าขามป้อม มีตึงบ่าขามแก๋ง มีสะปะสะปัน กู้อันกู้อย่าง ใค่กิ๋นอันใด ก็บอกหื้อเจ้าสุทัศนา เจ้าก็เอาไม้แม่นมาผ่อ เดินทางไปทุกหย่อมทรายน่ะ ผ่านหย่อมทราย ดอนทราย ก็มีตึงบ่าแตงลาย บ่าเต้า มีรสหวานหอม บ่าฟักแดงสุกแก่ หมากแปงแต่หยุ่มเครือ เปิ้นพันนานามา ส่วนมากบ่าเต้านี่มันหุ้มตี้ดินออก ดินทรายเหียน้อยเนาะ ก็มีสะปะกู้อัน มีหมากหนามหนา คือว่า หมากหัวฮ่ม คือหมากสีปิน ของกิ๋นหวาน เมืองฮ้อ มีสะปะสะเป๋นนำ เกยได้ยินกำเตื้อกั๋นน่ะ หมากซางหวานว่ะ หมากส้มหวานน่ะ หมากต้นเขียวหวานนะก้าเนาะ เตื้อก็มีต้นสูงใหญ่ พ่องก็ต้นน้อย ต้นเตี้ย เตียวไปกิ๋นกั๋นไปแล้ว ไปเตียวผ่อชมดอกชมดวง มีดอกสะปะสะเป๋น เปิ้นพันนานา จุ่มปี๋จุ่มป๋าสะบันงาน ดอกป้านขาว ดอกเหลืองไฟ ดอกแซ้ว ดอกนิลละบาน นิลละบน ดอกอุบล ดอกบัว นะ ดอกสะปะ ดอกพันนานา โอ้ นางก็บ่ใค่ฮู้ใค่จ๋าแต๊เนาะ ว่ามันมีดอกอะหยังปะล่ำ ดอกตี้มันหมุ่นมันซ้อ มันเป๋นดอกอะหยังกำซ้อกาบมันขาวเหมือนดังดาวอยู่ฟ้า ปี้จุ่งบอกปั๋นญิง ดอกอันอยู่ในมันนิลดำกำกาบ พ่องก็เหลืองผ่อง ดอกตังในแดงผ่อง นอกมันหันเขียวแดงก่ำ กาบมันจักใก้อ้า เนี่ย บานน่ะเนาะ ดอกอันในมันเขียวและนอกมันแดงก่ำ ใบมันซ้ำผ่ำเหลืองงาม ได้ยินว่าใค่ถามเจ้าสุทัศนา ก็ได้ตอบกำจ๋าแห่งนางก็ตอบปัญหาดอกต่างๆ หื้อนางผ่อ หื้อแก่นางได้ฮู้ อันจื้อดอกหมู่ใบเขียว อันนั้นจื้อว่าดอกนางเหลียวดูบ่าว อันนึ่งจื้อว่าดอกสะบันก๋า คือดอกสะบันงาเนี่ยก้าเนาะ อันนี้สะบันก๋า พันนานา ใจ๊กำบ่าเก่า ถ้าผิดจะใดขอสุมาอภัยตวย ดอกต๋าเหิน ในธรรมเปิ้นเขียนว่าดอกต๋าเหิน เปิ้นใจ๊กำบ่าเก่าล้ำไปอะ ดอกต๋าเหิน คือดอกต๋าเหินนั่นน่ะเนาะ ในเพลงปี๋ใหม่ดอกต๋าเหินนี่นะ ละอ่อนบ่าเดี่ยวบ่ฮู้จักละ ดอกต๋าเหินเป๋นอย่างใด ตุ๊เจ้ายังฮู้จัก ต้องไปแป๋กำดอกต๋าเหินเป๋นอย่างใด ดอกกาบไก่อ้านี่นะ ดอกสะปะดอก ต๋นเตดก็มาอีกกับลำนำพันนานาดอกหมู่เนี่ย อันนางนาริกาบักเป้านี่ก็ถามถี่ถามย่อยเหียแต๊เนาะ มีดูคนเตด เสียงก็บ่ใค่มีละเนาะ นี่ซ้ำ ฮู้สึกฮูดังใหญ่เป๋นหวัดเนี่ยนะ อากาศมันเปลี่ยนศรัทธา อ่ะ อาจจะจูงแขนออกไป ออกพดไปผ่อดอกแล้ว จูงแขนนางนาริกาไปพดปู้นน่ะ บ่าเดี่ยวนี้พดไปหมู่สัตว์แหมละ ไปผ่อสิงสาราสัตว์ นกสะปะนก ก็พันนานานกหัวขวาน นกกระจอก นกหางดี นกยูงคำ นกตั๋วจ่างก้า นกจอกฟ้า และนกหงสา มีตังนกหัสดีลิง บ่าต้อง มีแถวนกหิมพานต์มาหลุดอยู่ตังเพศตวยอี้นะ นกสะปะนกจักอยู่ก็ไม้ พ่องก็ยืดคอผ่อ พ่องก็อู้จ๋าอย่างคน นกสะปะนก บางเตื้อบางนกบางอย่างก็ อย่างนกจอกฟ้าอี้เนาะ กับนกอะหยังตี้มันนอนเอาหัวหนุนบ่าหินนอนนั่นน่ะ มันกั๋วฟ้าถล่มลงมาอี้เนาะ เวลามันนอน บาง นกก้นห่มหันบ่ บ้านเฮาฮ้องว่านกอะหยังบ่ฮู้นะ มันห่มยอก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  มันว่ามันจะตืบเอาโลก มันบินขึ้นบน มันผ่อโลกน้อยเดียวอะ มันจะห่มโลกหื้อสนั่นปั่นปื้น มันฮู้ตั๋วมันว่าตั๋วมันน้อยเดียว เอ๊ะ บ่ฮู้ว่านกหยังนะ เปิ้นเล่าเป๋นเจี้ย เป๋นนิทานก่อนะ นกงอกหัวขวาน มีสะปะนกอะ นกกระจอก สะปะนก บ้านเฮาจะฮ้องว่านกหยังบ่เนาะ อะหยังกับนก นกแต๊แวดอี้เนาะ นกแต๊แวดนี่นอน เอาต๊องอยู่บนฟ้า นอนหงายต๊อง เอาบ่าหินหนุนนี่เหรอ คนเก่าอะ ถ้าใผได้บ่าหินนกตั๋วนั้นหนุนนี่ มันจะกั๋นภัยอันตรายได้นะ ของศักดิ์สิทธิ์นี่เนาะ แต่ที่จริงแล้วก็น่าจะเป๋นสัญชาตญาณของมันก็หั้นเนาะ แต่ว่าอย่างอื่นมันก็บ่เอาหนุนก็นะ มันก็เอาหินนะนะ หินก้อนบอกพอดีพอดีน่ะ ญาติโยมท่านใดมีความฮู้เกี่ยวกับคติความเจื้อหยังเหล่านี้ก็ลองเล่าสู่กั๋นฟังเนาะ สักกำ อาจจะได้เปิดสายหน้าไมค์ โอ้ ปาไปผ่อนกต่างๆ สะปะนก ขัดแล้วก็ผ่อกั๋นแล้วกาก็ปากั๋นไปค่ะ อันนี้เหมาะไปผ่านแพะผ่านป่า เหมาะไปนอนตี้ใต้ต้นนิโครธ พอดีว่าก็มียักษ์ตั๋วนึ่งนั่นน่ะ ปาลาบาใบ้อยู่ตังไก๋ มันอยู่ดอยวิปุลปะพะตา คือดอยวิปุละ ยักษ์ตั๋วนี้เป๋นยักษ์อันธพาล มันเป๋นพญายักษ์ มันผ่อได้ทุกทิศทางอะ ต๋ามันดีอะ ศรัทธา ผ่อเหลียวไปเหลียวมาก็หันนางนอนอิงเซากับอยู่กับเจ้าสุทัศนาตี้ใต้ต้นนิโครธ ดอยแหมม่อนพู้นก่อน่ะ มันอยู่ดอยปุระ วิปุระเหีย หันอยู่อะ ไปหันสีเหลืองผ่องแสงสว่างรัศมีใสของตั๋วนางหมากเป้านี่ โอ้ ยินดียินบานในตั๋วนางอะ ใค่ได้มาเป๋นกู่ละ ใค่ได้ยังตั๋วนาง มันได้เหลือบต๋าหันไปแล้วก็ทันทีทันใดก็ลวดเหาะขึ้นไปบนหนอากาศ มาตัดไปด้วยท่าไปด้วยสายลมอะ เหาะมาตางบนฟ้า แล้วขณะนั้นก็หันว่าเจ้าสองคนนี่ก่ำลังนอนอยู่ใต้ต้นนิโครธ ก็สวดมนต์คาถา เปรตคาถามนต์ยำ หื้อตึงสองหลับลม บ่มีสติ หื้อหลับลมไปเลย บ่หื้อมีสติ ถ้าเป๋นสมัยนี้นี่ ยาชา ยาสลบก้า ก็ขณะนั้นเมื่อตึงสองบ่มีสติแล้วบ่ ก็ถอดเอามือนางตี้กอดเจ้าสุทัศนา ค่อยๆ ถอดออกนั่น แล้วก็คว้าเอานางเหาะขึ้นไปบนหนอากาศ ลมก็ปั๊ดฟาดต้องตี๋นาง นางก็สะดุ้งตื่นหันว่ายักษ์ก่ำลังอุ้มเอานางเนี่ย ขึ้นไปบนฟ้า สยองขึ้นฟ้า โอ้ ก็เดือดร้อนอะ ว่าเอาเฮามาหยังเพ่ เป๋นตั๋วอันธพาล บ่กั๋วผิดศีลผิดธรรมกา บ่กั๋วตกอบายอเวจีกา ก็บ่มีศีลมีธรรม ขณะนั้นยักษ์โขอันว่ายักษ์ก็ตึงเอาปิ๊กนางปิ๊กคืน นางก็ขอหื้อเอานางปิ๊กคืน ไหว้ปิ๊กอย่างเก่า นางก็เกลียดก็เอาตึงมือตึงตี๋นตึงมือเตะๆ ถีบๆ ขูดๆ หยาดๆ ยักษ์ก็บ่ว่าได้ บ่กั๋ว ยักษ์ก็บ่กั๋ว กั๋วอย่างเดียว กั๋วนางจะหลุดมือไป เพราะเปิงใจ๋ในตั๋วนาง จะดึงผมมันก็ได้ เอาเข้านี่ ยักษ์นี่ก็ตึงสวะวางเอาไปตี้ดอยเมืองของตั๋วเก่า ตี้ภูเขาวิปุลปะปะตา นางหมากเป้านาริกาอู้อย่างอั้นแล้วน่ะ ก็ยักษ์ก็ยังป่อยนางไปเตื้อ จะตดโฮมก็ได้ หยังก็ได้ มีเสียง ยักษ์ก็ว่าหอมว่ะ บ่เหม็นไก่นะ เหม็นอย่างป๋าจ่อมป๋าส้มไก่เนาะ ตี้มันดองเอาไว้ข้ามวันข้ามคืนข้ามเดือนข้ามปี๋ ยักษ์มันก็ อู้ มันตึงบ่เหม็นนี่เนาะ ตึงเหม็นหอมอย่างดอกตะเหินสารภีนี่นะ ตดใผมาหอมอะ เป๋นตดตี้ผิดปกติเนาะ แต่ตดนางนาริกา ยักษ์นี่ก็ยังว่าหอมอยู่อีกว่ะ หอมอย่างดอกตะเหินสารภีอะ นางก็ซ้ำตึดๆ ยัดๆ ฮ้องโอยๆ แล้วก็เอาไปวางไว้ตี้นครเก่าๆ หื้อหมู่ยักษ์บริวารแวดเฝ้า นางก็อ้อนวอนเทพไท้อินตา เทวบุตรเทวดา จตุโลกบาลตังหลาย นึกเถิงศีลเถิงธรรมตี้ทำมา ว่าข้าบ่เกยผิดศีลผิดธรรม ก็ขอหื้อยักษ์นี่อย่าหื้อได้เข้าใก้จิแตะต้องตั๋วนาง หากว่าแตะต้องตั๋วนาง ขอหื้อมันฮ้อนเหมือนไฟ ขณะนั้นเทวบุตรเทวดาเขาก็คงจะอินดูนางเนาะ อันนี้ละมิตรโดนจิตโดนใจ๋ โดยเฉพาะพระอินทร์ ก็หื้อปอนว่าถ้าใผแตะต้องตั๋วนาง หากนางบ่ปอใจ๋ ก็ขอหื้อฮ้อนเหมือนดังไฟ ก็ยักษ์ก็บ่กล้าเข้าใก้นางอะ อย่างใดก็ต๋าม เข้าใก้กำก็ฮ้อนอะ จะแตะต้องตั๋วนางก็เหมือนไฟเผาตั๋วเก่า บ่สามารถตี้จะแตะเนื้อต้องตั๋วนางได้ ด้วยความสิเน่หาในตั๋ว ก็บ่กล้าตี้จะลับหูลับต๋าไปไหน ก็ยื้อๆ ย่องๆ อยู่ต๋ามในห้อง ในห้อง ขณะนั้นเองก็เนรมิตปราสาทหลังนึ่งประดับด้วยคำ ประดับด้วยแก้ว เอานางอยู่ในปราสาทหั้นด้วยดี นางก็บ่ได้ตุ๊กข์ได้ยากอย่างเก่า ศรัทธาญาติโยมอยู่ในเมืองยักษ์ เมื่อยักษ์ได้เนรมิตปราสาทแก้ววิมานคำอย่างแล้วก็สั่งหื้อหมู่ลูกของหมู่ญาติญาติกาตั๋วเก่าเสนามาตย์ก้อย ปฏิบัติปัดปูหื้อนาง หาน้ำกิ๋นน้ำใจ๊น้ำอาบหื้อ น้ำเย็นน้ำอุ่น หื้อนางได้บริโภคอุปโภคอย่างต่างๆ ได้อาบน้ำดำหัวอี้นะ เนี่ย นางก็ได้อยู่ในเมืองยักษ์หั้น ขณะนั้นเอง กล่าวเถิงเจ้าสุทัศนา ตี้เมื่อมนต์มันเริ่มคลายไป ก็ได้สติตื่นขึ้นมา บ่หันนาง เป๋นพะวะพะวง พะวะพะวงไปเซาะหาต๋ามใก้ต๋ามฮิม ตางเหนือตางใต้ก็บ่ปะตั๋วนาง ก็เอิ้นหาเนาะ พรรณนาต่างๆ ขนาดเสียงนกเสียงกาก็ฮ้องก็เหมือนเสียงคน ว่านางจะไปไก๋เนาะ จะไปละหนีไปตี้ไหนเนาะ ปี้ก็บ่ใจ้ยักษ์ใจ้มารจะกาบจะกว้ากิ๋น บ่ต้องมากั๋ว นางบ่ดีไปไก๋ เพราะว่าหมู่สิงสารสัตว์ต่างๆ มันจะกาบกว้าเอาไปกิ๋น อันตรายอยู่ไปหน้า หื้อนางนี้ปิ๊กมา โอ้ เซาะด้วยความฮักความเอ็นดูนางเนาะ ก่ำลังอยู่ด้วยกั๋นใหม่แหมกำ ตะ เป๋นพะวะพะวงจะเป๋นอย่างใด กู้เตื้อก็เกยมีนางแอมข้าง ก็ว่าจะมาผิดใจ๋กั๋นกา กิ๋นแหนงแข้งใจ๋กั๋นจาใด ในธรรมเตสนาผู้นี้ก็ตึกมาเยียะศรัทธา ต๋อนตี้นางได้ไปอยู่ตี้ดอยปุระปะพะตา เมืองยักษ์ แล้วส่วนเจ้าสุทัศนาตื่นมาบ่ปะนาง ก็เป๋นพะวะพะวง เหตุก๋ารณ์จะเป๋นจาใดต่อนั้น สัปดาห์หน้าติดต๋ามกั๋นใหม่ ในเรื่องนางหมากฟ้าผูกตี้ 5 วันนี้ สัปดาห์หน้าผูกตี้ 6 วันอังคารหน้า รายก๋านธรรมะบันเทิงใจ๋จัดทุกๆ วันจันทร์และวันอังคาร เวลา 18 นาฬิกา 10 นาที จ๋นเถิงเวลา 2 ทุ่ม ตางสถานีวิทยุ 94.50 เมกะเฮิรตซ์ แม่ขะจานโมเดิร์นเรดิโอ แล้วก็ 98.75 เมกะเฮิรตซ์ วัดห้วยตองสักเรดิโอ อำเภอจอมตอง จังหวัดเจียงใหม่ และในเครือข่ายคลื่นสีขาวชาวประชาทุกสถานีตี้ได้ลิงก์สัญญาณ และไลฟ์สดผ่านตางเฟซบุ๊ก ฐิตะวุฒศิริภิกขุ และก็เพจรายก๋านธรรมะบันเทิงใจ๋ ฮับสายหน้าไมค์เนาะ เจริญปอน ไหว้สาธุเจ้า โยมแม่ ชัดเจนดีบ่วันนี้ เดี๋ยวนี้แม่ใค่หัวอันตี้ดอก จะจ่ายกับดอก มาจ่ายกับดอก ดอกสะปะ ดอกอันหยักเนี่ยนะแม่ ดอกเนี่ยก็ปะนกของเนาะ ดอกปะนก นกแล้วบ่ปอไปปะเม็งสะปะนะ เอาไว้ใก้ๆ หัวคนเดียวอะ จ่ายกับมันนกกับอันดอก น่ะ อันนางนาฬิกาก็ถามถี่ถามหย่อยเนี่ยจ้ะ เป๋นก๋ำลังใจ๋เน่อพระครูเจ้า อนุโมทนาแม่ไลเน่อ สาธุ ได้ติดต๋ามฮับฟังเนาะ สาธุ สาธุ สายต่อไป เจริญปอน ไปจ้า ขอบคุณจ้า แม่อุ้ยเฮือน สายประจ๋ำ เจริญปอนเน่อแม่อุ้ยเน่อ เป๋นใด ฟังธรรมวันนี้ อนุโมทนา บ่มีฟ้าบ่มีฝนนะ มีฟ้ามีฝน อนุโมทนา ฟ้านี่ยังมีฝนดีละ อนุโมทนาเน่อ อยู่ดีมีสุขเน่อแม่อุ้ยเน่อ บ้านเฮาอะ เรียกว่านก นกหยังวะ นี่ก็จ๋ำได้อยู่อะ นกกระแตแต๊แวดกะ นกแตนแต๊ นกแตนแต๊อี้แต่ มันจะเอาหัว เอาหมากหินหนุนหัวมันนะ เอาไว้กั๋นภัยหรอก เปิ้นว่าเอาหมากหินตี้มันหนุนเอาไว้กั๋นภัย มีโจคมีชัย จุ่มเย็นอี้หว่า จ้ะ จ้ะ นกตี้ห่มดิน นกห่มขี้ดินนี่นกหยังหั้นเนาะ จ๋ำบ่ได้หั้นละ ตั๋วมันน้อยๆ อะนะ อนุโมทนาเน่อ สาธุ สาธุ ธรรมะสวัสดี เจริญพร สายต่อไป ก่า นั่นน่ะ โยมแม่จากตังใดหา นมัสการเจ้าต้านอาจ๋ารย์ แม่เสงี่ยม สวยงาม อยู่บ้าน โอ้ โยมแม่เสงี่ยม สายประจ๋ำ เออ เปิ้นฮ้องว่านกหยังฮู้นะ บ้านเฮานะ ตี้มันห่มขี้ดินนั่นน่ะเนาะ มันว่าโลกมันน้อยเดียวอะ มันจะเอาขี้ จะห่มมันสั่นมา แม่ก็จักว่านกจอกเหีย นกเอี้ยงเหีย นกแลเหีย นั่นจ้ะ เอา สาธุ นกตี้บ่ใค่ได้นี่ นกพิราบก็แก่เน่อ เจ้า ตึงบ่ใค่ได้ มันจะ โอ้โห ขุยหลังคากระเบื้อง เฮ้ย เดี๋ยวแม่นกนี่นะ แม่น แล้วเป๋นใครนะ นั่นน่ะ ยุ่งอยู่ไหนยุ่ง น่ะ มันบ่เกยไปจ้วยเปิ้น บ่เกยปลูกเก๊าไม้เก๊าตอก มันไปเซาะขุยหลังคา เจ้า เจ้า อันวันนั้นไปกั๋นน่ะ ไปหล่อเตียน บ่ได้ไปสักกำแม่ พอดีว่ามาโฮงยา ไปโฮงยามาใหม่อะแม่ อ๋อ ไปโฮงบาลแห่งกั๋นติ โฮงบาล โฮงบาลสันดองแม่ ตึกสงฆ์เนาะ ดอง เออ อันหมอนัดแหละเจ้า หมอนัดโยมแม่ ใค่ได้มาจากตกก้าแต่ นี่เชียงกะตอนว่าหาต้านตี้โฮงยานี่ หยังก็โยมแม่ มันเชียงกะไปกะกิ๋นน่ะกะ เออ นี่ตี้ส่งหยังเปิ้นมีเนาะ ไปเชียงใหม่ อ๋อ เจ้า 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 เชียงกะเดินทางกะล่องกะล่องนั่นนะแม่ ต้องกิ๋นก่อน ตั๋วเนาะ มันจะหาย หาย นี่มันบ่หาย นี่เจ้าเนาะ บ่หายไปต๋ามปกติโยมแม่ ซาต๋ามปกติ เนาะ ก็ดีใจ๋ เออ ใช่ เป๋นอัน ก็ดีใจ๋อยู่ แม่ก็เป๋นห่วงนะ ว่า โอ้ ไปนี่ จะดีจังสตางค์ก็หาเนี่ย แต่ก๋านลูกดีตึงได้เสี้ยงเนาะต้านเนาะ จึงได้ไป บางเตื้อเฮามีธุระวัด เฮาปิ๊กมาก่อน เฮาบ่ฮู้ว่าเลือดมันจะได้เมื่อใดอะ บางทีเฮามีธุระ เฮาก็ปิ๊กๆ แล้วถ้าเลือดบ่มี เฮาก็อยู่หั้นเมินเนาะแม่ เตื้อก็ปิ๊กมาก่อน ถ้าได้มาเปิ้นก็โทรแจ้ง เฮาก็ไปเติมนี่เนาะ อ๋อ เติม มันก็ขึ้นล่องขึ้นล่องนะแม่ เจ้า ได้กี่ถุง เสี้ยงกี่ถุงอะ โอ้ สองกั๋นแม่ เปิ้น อันจะเติมอย่าง ขอโต้ษนะเจ้า ก็จะเติมอย่าง เฮาเติมน้ำเกลือนี่ก่อเจ้า แม่นละแม่ แต่ว่าต้องเติมถูกกรุ๊ปตวย อันนี้โอแต๊ โอเป๋นหยังบ่ฮู้นะ มันหันยากหน้อย โออะหยังนะ เนกาทีฟ เนกาทีฟหยังวะ มันโอแต๊ โอมันหยัง โอทั่วไปเหมาะ เออ มันก็ต้องรอหื้อมันตรงกั๋นอะเนาะ เข้ากั๋นได้อะ ถึงจะได้เลือด เจ้า โรคภัยไข้เจ็บใผก็บ่อยากเป๋นนะเนาะ ธรรมดาเฮาก็ฮักษาไปต๋ามอาก๋านตี้หมอเปิ้นนัด เฮาก็ใช้ชีวิตปกติ เจ้า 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 สบาย สบาย ยินดีด้วยเน้อ ป้าหนอมป้าหนายเน้อเจ้า อนุโมทนา โยมแม่เสงี่ยมเน้อ สาธุ สาธุ เจ้า เจริญพร โอ้ ศรัทธาตี้ติดต๋ามตางเฟซบุ๊กก็มี ตาง โอ้ หลายท่านกะ มีแม่เรนู ชัยวงศ์ แม่กุ้งเนาะ โยมแม่กุ้ง ใผแหมหา นักกะตี้ได้คอมเมนต์กั๋นเข้ามานะ เตื้อก็ได้อ่าน เตื้อบ่ได้อ่าน อยากจะกดเข้าคอ มันก็หายแชทไปไหนอะ บ่ฮู้ เจริญพร ฟังตอนกั๋นเนาะ ตอนนี้จับแล้วแม่ จากตางใด อ๋อ แม่ล่าแม่ฮาง แม่ล่าแม่ฮาง สายประจ๋ำ เจ้า นกแต๊นๆ นกตี้มันนอนเอาไว้อย่างนู้นน่ะ เปิ้นฮ้องนกแต๊นๆ นกแต๊น ๆ เจ้า มันนอน มันกั๋วฟ้า ครับ ฟ้าคุกมันเนาะ โอ้ กั๋วฟ้าเนาะ โอ้ ว่า นั่น แต๊ตะเว็ดนั่นน่ะ น่ะ มันกั๋วฟ้า แต๊ตะเว็ดอะเจ้า แต๊เนาะ อนุโมทนาแม่ นั่นน่ะ สาธุ สาธุเน้อ ตี้ติดต๋ามฮับฟัง เอาก็มีหลายท่าน ตังโยมแม่อุไรวรรณ โยมแม่เดือนเพ็ญ ทิมวาง ตี้ติดต๋ามฮับฟังอยู่ในขณะนี้เนาะ ตางไลฟ์สดตางเฟซบุ๊ก โยมแม่วิไลพันธ์ อภิชัย โยมแม่สายฝน จันทร์กุณะ โยมแม่เรนูนะ อันนี้ติดต๋ามโยมแม่อำพร กันทมี นี่เวียงหนองล่องเนาะ เวียงหนองล่อง โย มแม่สายฝน โยมแม่อุไรวรรณ สายประจ๋ำ อนุโมทนาทุกท่านตวย โอ้ เวลาก็หมดลงไป ติดต๋ามฮับฟังกั๋นใหม่ในรายการธรรมะบันเทิงใจ๋ ของตางสถานีวิทยุ และก็ไลฟ์สดตางเฟซบุ๊กนะ ก็ขออำนวยอวยพรศรัทธาทุกท่าน อยู่ดีมีสุขเหมือนกั๋นกู้ผู้กู้คน อย่างนึ่งก็ขอหื้อฮักษาสุขภาพในช่วงนี้ตวย เป๋นช่วงของหน้าฝน ฤดูฝนก็โรคตี้มาตวยหน้าฝน บ่ว่าจะเป๋นโรคไข้เลือดออก ไข้เลือดออกก็สำคัญ แล้วก็โรคต่างๆ ตี้มากับน้ำกับหนองน่ะเนาะ ก๋านไปต้งไปนา โรคฉี่หนูก็สำคัญเน่อเนาะ ระมัดระวังป้องกั๋นกั๋น โรคต่างๆ มากับอาหารพ่อง หยังต่างๆ พ่อง ดูแลฮักษาสุขภาพ ก็ขอหื้อศรัทธาญาติโยมทุกท่านมีสุขภาพ พลานามัยสมบูรณ์แข็งแรงเนาะ อยู่ดีมีสุขเหมือนกั๋นกู้ผู้กู้คน ก๋านแสดงพระธรรมเตสนาในช่วงของรายการธรรมะบันเทิงใจ๋ก็มีเพียงเท่านี้ ขอยุติลงไว้เพียงเต้าอี้ก่อนเน่อ ปิ๊กมาฟังกั๋นต่อทุกวันจันทร์และวันอังคาร ก๋านแสดงพระธรรมเตสนาก็ปอสมควรแก่เวลา เอวังก็มีด้วยประการฉะนี้ เจริญพรทุกคนทุกท่าน ธรรมะสวัสดีเน่อ อนุโมทนากับญาติโยมศรัทธาตี้ติดต๋ามฮับฟังผ่านตางไลฟ์สดตางเฟซบุ๊กโดย แล้วก็เพจรายการธรรมะบันเทิงใจ๋ ตลอดเถิงก๋านแชร์ ทุกแชร์ ทุกก๋านไลก์ ก๋านกดไลก์ กดแชร์ แสดงคอมเมนต์ความคิดเห็น ทุกความคิดเห็นโดย หื้อก๋ำลังจิตก๋ำลังใจ๋ในก๋านแสดงพระธรรมเตสนา ในก๋านจัดรายการทุกๆ วันจันทร์และวันอังคารมาโดยตลอด และก็ทุกท่านนะ ตี้ติดต๋ามฮับฟังตางก๋าน เปิ้นฮ้องว่ารีรันอี้เนาะ นำคลิปวิดีโอในเพจของคลื่นสีขาวโดย ทุกท่านโดย บางทีอาตมาภาพบ่ได้เข้าไปกดไลก์กดหยังเน่อ ตี้เพจธรรมะคลื่นสีขาวเนาะ ตางคลื่นสถานีเปิ้นก็ได้เอาลงย้อนหลังหื้อกับศรัทธาตี้ได้ติดต๋ามฮับฟัง ก็ต้องขออนุโมทนาทุกคอมเมนต์ ทุกก๋านติดต๋าม และก๋านกดไลก์กดแชร์ ตี้อยู่เป๋นกู้กั๋นมานะ ในรายการธรรมะบันเทิงใจ๋เฮานี่ อาตมาภาพก็ขอฝากไว้เพียงเต้าอี้เน่อ เจริญปอน ธรรมะสวัสดี